వెల్కమ్ టు సాన్వి సమన్వి వ్లాగ్స్. ఈరోజు కాఫ్ అండ్ కోల్డ్తో ఇబ్బంది పడే వాళ్ళ కోసం చిన్న హోమ్ రెమెడీ. తులసాకు తేనెలో కలిపి తీసుకుంటే దగ్గు తొందరగా తగ్గిపోతుంది. ఇప్పుడు తులసాకుల్ని నీట్గా వాష్ చేసుకుని ఇలా కలంలో వేసి మెత్తగా పేస్ట్లా చేసుకోవాలి. కొంచెం వాటర్ యాడ్ చేసుకుని ఈ పేస్ట్ని టీ స్ట్రైనర్లో వేసి స్ట్రెయిన్ చేసుకోవాలి. ఇప్పుడు తులసి జ్యూస్ రెడీ అయింది కదా. 1 స్పూన్ హనీ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఈ జ్యూస్ని ఉదయాన్నే పరగడుపున పిల్లలు 1 స్పూన్, పెద్దవాళ్ళు 2 స్పూన్స్ తీసుకోవడం వల్ల దగ్గు తొందరగా తగ్గిపోతుంది. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.